หาเอาอันนั้นหน่อยอันนี้หน่อย เซาะหานิทานธรรมพ่อง เซาะหาธรรมเตสนา มรดกธรรมพ่อง มาเตสนาหื้อศรัทธาเปิ้นตื่นเจ๊าลุกเจ๊า อันนี้เป๋นรายก๋านขวัญใจ๋คนลุกเจ๊าเน่อศรัทธาเนาะ มันเป๋นรายก๋านวัดใจ๋อะนะ วัดใจ๋จะใดตุ๊ลุงก็ ถ้าว่าใผตื่นมาก็ได้ฟังตั้งแต่เพลงมาละ ตุ๊ลุงตื่นฟังแต่เมื่อตุ๊ลุงทองมาละเนาะ มานั่งอยู่ก่อนหน้านี่ 2 ชั่วโมงแล้วนะ ก๋านเฮาบ่เปิดคอมไว้ กำเดียวก็ตังตุ๊ลุงทองเปิ้นจบไว้เนาะ แล้วเฮาบ่เปิดคอมหับไว้นะ มันก็จะตัดไปเลยอะ ก็จะเป๋นก๋านตังเจ้าของสถานีเปิ้นนั้นเมาะ ตุ๊ลุงก็เลยตื่นเจ๊ามา มาตึงเป๋นหลับเป๋นนอนเฮา ก๋านตึงว่าคิวตุ๊ลุงไว้นะ มาตึงใค่มันแจ้งเนี่ยเนาะ วันนี้มาปะกั๋นก็ตรงกับวันพฤหัสบดีตี้ 22 แล้วเน่อ ศรัทธาญาติโยม ของเดือนกรกฎา พุทธศักราช 2564 เข้ามาวันนี้ วันพูกนี้ก็จะเป๋นวันโกนแล้วเน่อนะ จะเป๋นวันโกนแล้ว วันนี้ต๋ามข่าวเปิ้นบอกว่าวันนี้เป๋นวันดีนะ เป๋นวันจ๊างแก้วขึ้นสู่โรงธรรมเนาะ เป๋นวันดีนะ ครูบาวัดพระบาทอุดมเนาะ หลวงพ่อเปิ้นว่าวัน